다시 앉아. 뭐? 아니 들어. 응. 들어. 먹으면 안 돼. 인대. 그 눈 아니야, 근데. 뭔데? 얼은 거야. 너무 추워가지고. 너네 아니. 그럼 별장 가서는 장갑 더 주면 어떡하려고? 아니 여기 안에가 하나 둘 김치. 김치? 나도 김치. 안돼. 알았어, 너도 나. 아, 이렇게 카메라 욕심이 많아. 릴리도 자, 한번 나와. 릴리는 여기 있어요. 안녕해, 릴리는. 알았어. 안녕하세요. 오늘 우리는 별장에 가고 있습니다. 릴리가 보인다. 엄마 근데 수민이 좀 뭐야 이거? 바프리어 뭐야? It's only minus 0.5, so it's actually not so. 오늘 가서 뭐 할 거야, 별장 가서? 별장 가서 수영도 하고 수영 어떻게 해, 지금 이 날씨에? 수영하는 게 사우나, 사우나. 아니 수영이 아니라 내 말은 그렇게 제 가까이 하면 좀 말은- 이상해. 내 말은 뭘 할 거냐면 나는 낚시, 낚시? 카누. 카누? 안 될걸, 지금. 물이 얼었을 수도 있어. 일단 가보자. 뽀로처럼 구멍을 내서 아, 얼음 날씨? 근데 그 정도로 얼진 않았을 거야. 그래갖고 지금은 엄청 위험하단 말이야. 사우나 하고, 그다음에 오늘 불도 피우고, 소시지도 구워 바베큐? 먹고, 소시지 구워 먹고, 바비큐 안 해? 바비큐는 안 하죠. 일로 와. 아니 앞에 앉아 레리. 너 그냥 갈 거야 너. 간다. 이거 뭐 알아? 춥지. 이선이. 오케이. 무거워. 너무 무거워 니네. 자 일어나 걸어가세요. 손 잡아 이모. 손 잡아. 비켜라.
너네 너무 무겁지 않아? 엄마 힘이 없어. 릴리 뒤로 간다. 그럼 왜 나는 못하는데? 릴리 말고 너만 밀어줄게. 릴리는 네가 태워줬잖아. 이게 그냥 언니 팔래. 수민이 핫초코 마셔. 한칸은 내가. 여기 안은 이쪽은 안 돼. 너무 맵나? 근데 괜찮아. 마셔. 근데 먹는 거 안 먹는 거야? 쭉. Because they are frozen into the ground. So they're too stuck. 장갑? 장갑 다른 거 줄까? 뒷문으로 갈까? 뒷문 잠겨 있어. 왜? 전번에 이모 잠그고 왔어? 여름에 잠궜겠지. 근데 엄마가 생각할 때 지금 오늘 여기 놀러 왔잖아. 더 이상 여기 못 올 수도 있을 것 같아. 왜? 눈이 오면 차가 여기 안에 못 들어와. 눈이 네 키만큼 쌓이잖아. 그러면 우리가 들어와서 다시 집에 갈 때 길이 없어져서 우리가 못 올 것 같아. 그러니까 오늘 재미있게 놀아. 여기서 알았지? 응, 근데 좀 장갑 좀 안 돼? 응? 알았다. 아팠지? 아팠다. Oh, good work, Simon. 승민아 이거 껴. 두꺼운 거. 깻잎. 아니 그거 위에다 끼는 거야. 여기에다. 응. 나 좀 도와줘. 얘 봐. 릴리도 좀 두꺼운 장갑으로 갈아 꼈어. 왜? 하이. 걸려 왕관이. 손으로 해야지. Very sour. A little bit icy, right? Strawberry jam is strawberry. I just want to put the lemon berries and 우와. 아빠. 여기. 뭐 있는데 여기에 릴리야? 어? 여기. 뭐 있는데? And potato. A potato. Hey, Lily.
릴리 뭐 먹어? Where is it? It's gone. There's sometimes it drops because they're so frozen and cold. What? Oh, I found one more. Mommy, 응? lingonberry. How about you put this lingonberry in here? No. Because my glove is mess. Lingonberry, are you? I'm finding lingonberry, are you lingonberry? I found you. Lingonberry, lingonberry. It just Vill du ha den där Lilly? Don't please don't step on the lingonberry lady. I found 3 of it. And lots of it. Little lingonberry. I think we need to back down the game again because now Lilly will go and play and tear out all those things. 손으로 집어 안 뜨거. 안 뜨거. Var det Lilly? 거기 있어. Sungmin, are you okay? Yeah. Kom här Lilly, vi ska vara inne, vi ska äta. Don't you want to come and eat, Sungmin? 문 닫자, 추우니까. 아, 풍경 보고 있었어? 너무 이뻐서. 소세지 먹었어. 이쪽가 제일 긴 거 보이지? 아, 고드름이야, 저게. 자, 앉아서 이거 먹어. 근데 우리한 저건 리퀴드로 만들었잖아. 이거 한 개 빼도 돼? 빼고 먹어. 여기 잡고. 엄마가 머스타드는 안 뿌렸다. 소세지 따뜻하지? 응. 맛있어? 또 있으니까 하나 더 먹고 싶으면 말해. 엄마가 그럼 구워줄게. 조금이야. 어? 어디 가서 먹으려고? 그럼 나 못 들어간단 말이야. 추우니까 밖에서 똑똑해. 근데 너 어디 가서 먹으려고? 같이 먹어, 안에서. 여기서. 거기서? 안 추워? 풍경 보면서 먹으려고? 혼자 잘 즐기네. 아마 이모네 별장은 이제 한 1년 뒤에나 1년 반 뒤에 나오겠다. 베트남에서 이제 여기 오는 게 쉽지가 않아요. 저기 사람들이 스케이트 타네. 우리가 맨날 낚시하던 곳인데 스케이트 뭐 레슨 같은 거 받나? 소세지 굽는 여자. 네 꺼내 거가 어딨어?
아주머니도 하나 드세요. 새콤달콤. 새콤달콤. 응? 새콤달콤. 엄마 게 더 맛있어? 응. 그럼 네가 먹으라 그러면. 매워. 이거 약간 매운 게 들어있어. 그것도 먹을래? 핫소스를 먹어. 응? 하나 먹어줘. 핫소스 아니야, 그건 케찹이야. 케첩 난 뜨거워. Så sitta där bredvid mamma. Kom, sitt här. 우와. You can feel that this is more right size overall. 그거 너무 무거운 거 아니야? 뭐가 무거워, 엄마가? 그러다 끝나는 거 아니야? 아, 하지 마. 알았어. 근데 없었어. 가자, 이제 엄마가 집에 가재, 릴리야. 다음에. 그래. 맞아, 엄마 먼저 타야 돼. 근데 나 먼저 푼 다음에 엄마 쪽으로 가서 엄마가 내 쪽으로 가면 내가 내장이 안 되면 엄마가 되잖아. 이모. 1 minute that it will arrive. 40 minutes? 아니, 1 hour. 자야지, 이제 놀았으니까. 오빠. 아빠 이제 내린대. 아빠 이 오빠 간대. 아니 오빠. 너도 내려 빨리. 눈 뜨고 내려. 가야지. 아빠 내린다. I couldn't find it. Sungmen said it was all out. No, I didn't find it. I was trying to find the right pen. 구독해야 돼요? 구독해야 돼요? 해도